코골이와 수면 무호흡은 심장 뇌혈관 질환과 직접 연관되는 위험 신호입니다. 집에서도 10초면 스스로 체크할 수 있는 방법이 있습니다. 오늘 바로 해보세요. 이 영상 좋아요와 구독으로 저장해두세요. 당신의 수면을 지켜줄 이야기니까요. 첫째, 거울압입 벌림 테스트. 입을 자연스럽게 벌렸을 때 혀가 목젖을 많이 가리면 기도가 좁아져 코골이 위험이 높습니다. 혀가 뒤로 말려 보이면 거의 확실합니다. 둘째, 숨 참기 테스트. 숨을 들이마신 뒤 편하게 참았을 때 20초 미만이면 기도 협착이나 무호흡 위험 신호입니다. 운동량과 상관없이 기도 문제일 수 있습니다. 셋째, 목둘레 체크. 남성 40cm 이상, 여성 37cm 이상이면 수면 무호흡 가능성이 크게 올라갑니다. 지방이 기도를 압박해 잠잘 때 막히기 쉬워집니다. 코골이와 무호흡은 절대 가벼운 문제가 아닙니다. 오늘 10초 지금 바로 확인해보세요.